สวัสดีค่ะ สวัสดีค่ะพี่น้อง มื้อนี้อากาศดีเนาะค่ะ ตีพาพี่ลีมาเก็บผักกาดเนาะค่ะ ตีมาเก็บอยู่นี่นะพี่น้องนี่เนาะ เราอยากกิน เราสิเก็บไปแช่ฟรีซไว้ค่ะ ตีกับมามลาวเนาะค่ะเนาะ มาเป็นเพื่อนกัน มันออก มันจะบานแล้วพี่น้อง หลายเนาะ งามเนาะ มันจะเริ่มบานแล้วพี่ลี หาเลือกต้นตูมมันเด้อ มันค่อยแซ่บ พุ้นแนวทางพุ้นมันค่อยมีต้นตูมมัน เก็บเลย เก็บเลย ป๊าด พี่น้อง หญ้าตั๊กแตนพี่ลี พี่ลีเคยกินบ่ บ่ ป๊าด นี่ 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 หนูจะเก็บไปนำ หญ้าตั๊กแตน คือผักกระเฉดใด พี่น้อง หลายคัก นี่ นี่ ว่าจะมาเก็บผักกาดให้พี่เหลือ เก็บผักกาดก่อน แล้วหนูสิเก็บเอาหญ้าตั๊กแตนไปก่อนค่ะ ตีมักกิน พี่ลีเอาไปกินกับส้มตำแซ่บ กินกับป่น เดี๋ยวเอาถุงก่อน ถุงก่อนนะคะ เก็บ เก็บ ผู้หนึ่งมาเก็บผักกาด ผู้หนึ่งมาเก็บอันนั้น หญ้าตั๊กแตน เมื่อกี้ตีกะอ่อมให้เรากินเนาะค่ะ ยังบ่ได้ถ่ายคลิปพี่น้องได้เบิ่งเนาะ เพราะว่าพาเรามาเก็บต่อเลย ฟ้าวกินฟ้าวมาค่ะ แกงอ่อมกับซุป อิหยังก่อนล่ะ ซอยมันได้ลืมยามนั้น บ่แม่นซุป บ่แม่นซุปหน่อไม้ ซุปผักบุ้งฝรั่ง แซ่บหลายแล้วว่ะ อุ้ย คือแซ่บแท้ เราสิพาเรากลับไปเก็บ เอาไปไว้ถ้ากินค่ะ แซ่บแล้วว่ะ เรามักซุปของตี นี่แหละค่ะ พี่ลีคนที่ไปเก็บเห็ดนำกันดีๆ ทุกปี ตีลาวเอาเด้อค่ะพี่น้อง ตีไปเลือกเอาอยู่บ้าน ทั้งหญ้าทั้งยุงก็มานำกัน เหียกอบักงามเลยค่ะ งามคักพี่น้องเอ้ย ยอดแหม ตอนที่ไปเก็บรอบก่อนพ่อใหญ่บ่งามปานนี้ มันกำลังออกนะคะเนาะ เดี๋ยวมันก็สิ อันนี้ให้เฮาเก็บไปเรื่อยๆ ค่ะ ฮู้หม่องแล้วพี่น้องเอ้ย รู้หม่องมันแล้วค่ะ นี่ เก็บกินผักกินหญ้าปานอันนั้นเนาะค่ะเนาะ ปานกระต่ายเพิ่นได้เพิ่น บ่เปรียบเทียบไปไกลดอกค่ะ เปรียบเทียบกระต่ายมันค่อยน่าฮัก ออนซอน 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 บ่เอาไปหลายดอกเนาะค่ะเนาะ เอาไปแต่ค่อยกินพอ งาม เดี๋ยวให้มันออกดอก เอามาทอดเก็บ เอาดอกไปทอดใส่ไข่ นี่ไปเก็บผักกาดเป็นหมู่พี่ลีก่อน อ่ะ ส่ำนี้ล่ะค่ะ ไปเก็บผักกาดนำพี่ลี นั่นเก็บอยู่ก่อน พี่น้อง เก็บกันที่นี่เฮา เก็บไปทำกับข้าว แช่ตู้เย็นไว้ได้ดนค่ะ ผักซุมนี้ เขาบ่อนจักเทื่อ เขาบ่เสียง่ายค่ะ มันก็เหมือนกวางตุ้งเนาะค่ะเนาะ อันนี้บ่แม่นดอกผักกาดสนิมเด้อค่ะ ดอกผักกาดป่า ผักกาดหน้าหนาวค่ะ ที่จะเก็บเอาแต่ดอกตูมมันเนาะ ค่อยแช่ตู้ได้ดนค่ะ ดอกบานมันก็งามพี่น้องเนาะ พุ้นค่ะ เก็บพุ้น บ่มีแต่เฮามาเก็บดอกค่ะ คนอื่นเพิ่นก็มาเก็บคือกันเนาะ คนที่เพิ่นฮู้ว่ามันกินได้เพิ่นก็เก็บไปกินคือกันค่ะ ฮอยเขาเจ้าเด็ดเห็นบ่ รอย เห็นฮอยเด็ดอยู่ค่ะ งามเนาะ ได้เฮ็ดงานกันกับเจ้าบ่ บ่ เราบ่ได้เฮ็ดงานหยัง เราไปโรงเรียนอยู่ อ๋อ เพิ่งมาอยู่ เก็บ เก็บ งามเนาะ ออนซอนเนาะ พี่ลี พี่ลี อุ้ย ว่าซั่นวะ หนูออนซอนแต่ก่อนหน้าเจ้าแล้วพี่ลีเอ้ย เก็บ เก็บ พี่น้อง บรรยากาศเนาะค่ะเนาะ สวยงามคัก ข้าแต่ถ่ายบรรยากาศเก็บนะ เดี๋ยวหน่อยก็จะบ่มีกินอะไรนี่ มันแก่ ถ้าดอกมันแก่แล้วมันก็สิเก็บบ่ได้แล้วค่ะ เก็บอันไหนไปอันนั้นนะพี่น้องเนาะ ไปหว่านบ้าน นี่เก็บกินตลอด เอา ฮ้อนเลยได้พี่ลีเฮา มันฮ้อนละ เงานี่แฮงสวยแนมเนี่ย ป๊าด พี่ลี อันนี้แฮงงาม โอ้ย พี่ลี พี่ลีแล้วว่างามหมดแล้ว แล้วว่า เก็บไปค่ะ ของฟรีของเฮา เดี๋ยวมันก็จะหมดกิน เก็บไปแช่ไว้ เอาไปใส่อ่อมพี่น้อง อ่อมอร่อย เก็บแล้วดอกมันค่ะ อันนี้มันเริ่มแก่แล้ว ลำต้นมัน สวยนะพี่น้องเนาะ เก็บ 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 เก็บเอาไปต้ม แล้วก็ใส่ฟรีซไว้ค่ะ เนี่ยค่ะ อยากให้ก็มาอ่อม ปีนี้หม่องนี้หลาย แต่ปีหน้าสิเป็นจั่งใดยังบ่ฮู้อยู่ค่ะ แต่ติคือว่ามันน่าสิขึ้นหม่องเก่าทุกปีเนาะ เสียงรถแล่น เสียงรถวิ่ง เก็บม่วนแท้พี่น้อง ต้นเดียวเฮาก็สิได้เต็มถุงแล้วค่ะ ฮะ เก็บม่วนบ่พี่ลี่ หักเอาเปาะๆเลย กรอบดี เนาะ เอาไปอ้างพ่อใหญ่เด้อเจ้า หลายบานหลายอย่างหู มันหลายติ ไหนบ่ใครบานดีเอา เอาไปอ้าง เอาไปอ้างพ่อใหญ่ พี่พาข่อยได้มา น้ำคักเลย เอาไปต้มไว้หลาย โดนๆได้หยุดงานมาเก็บนำกัน ก็เฮ็ดงานตลอดค่ะพี่ลี่ แล้วบ่ค่อยได้ว่าง งานแล้วหลาย ของขายดี ตีบ่ได้เฮ็ดอีหยัง มีแต่เข้าป่าพี่น้องเอ้ย ว่างมันบ่ได้ค่ะ ว่างต้องเข้าป่าทันที หาแต่ของป่ากิน เก็บม่วนแท้ เก็บมันคัก คนยายเราเก็บ เขาเจ้าเก็บไป เขาเจ้าเอาไป เฮ็ดข้าวสู่เรากินแล้วว่า โอ้ย จะมันพี่มักแล้วว่ะ แซ่บอีหลีเนาะค่ะเนาะ แกงอ่อม พ่อใหญ่ก็ยังมักกินเลยค่ะ ผัดน้ำมันหอยบ่แซ่บดอกค่ะ ตีว่า เพราะว่ามันมีรสขม ต้องลวกจิ้มแจ่วพี่ลี่ ลวกจิ้มแจ่วก็แซ่บ แซ่บ แซ่บ เจ้าว่าลวกกินกับแจ่วกะปิแซ่บ แม่น มันหวาน โอ้ ยั่วเลยแหละ ผู้ใดมากินแจ่วนี่ค่ะ สุดยอดมาก แต่ต้นเดียวนี่ก็เต็มถุงอีหลีเด้อพี่ลี่ อดอ่อนๆเลย เก็บไว้ไว้ติ จะพี่น้องเห็นทันบ่บุ มับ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 อยู่ หลายคัก พี่ลีหนูแกะแต่ดอกมันได ก้านมันเริ่มสิแก่แล้ว สวยจังเลย ทั้งสวยทั้งกินแซ่บ ทั้งสวยทั้งอร่อย แถมมีประโยชน์ 1 ปีมีหนึ่งครั้งเนาะพี่ลีเนาะ ผักซุมนี่ 1 ปีมีหนึ่งครั้ง ได้กินเฉพาะหน้าร้อนค่ะ หน้าหนาวตายหมด หน้าร้อนมากขึ้นมาคือเก่า เขาเจ้าขนรถขนเรือลงท่าลงทะเลแล้วค่ะพี่น้องเอ้ย อากาศมันดี ไงก็สิเอาเรือลง ตกปงตกปลาแล้วค่ะ อากาศมันดี ไผก็อยากลงทะเล หาอยู่หากินเนาะค่ะเนาะ ว่าสิไทยสิเทศ หน้าร้อนก็ดีจังซี่ล่ะค่ะ บ่อึดแต่ของกิน ของทะเลเฮา สะสมอาหารหน้าร้อนไว้กินหน้าหนาว คือทางอื่นเพิ่นเฮ็ดเนาะค่ะเนาะ ทางเกาหลีเพิ่นเฮ็ดกันเนาะ โอ้ย เมื่อกี้ตกใจพี่ลี นึกว่าแต่แมงบ้ง แมงบ้งบ่กล้ากินผักอันนี้ดอก นึกว่า แมงบ้งมันย้านผักอันนี้ มันขมเด้ แมงบ้งบ่มัก งาม มันก็ยังว่าอ้วนอยู่อยู่ จะบอกว่าเก็บนำหนูตอนที่ยอดมันอ่อนๆ ยังงามคักตอนนั้นมา มันก็จะเหมือนผักกวางตุ้งแหละค่ะพี่น้อง ผักกาด ผักกวางตุ้งบ้านเราเนาะค่ะเนาะ ผักกาดหินเนาะ พี่ลีจะว่ารสชาติมันเหมือนผักกาดหินบ่ จะว่ารสชาติมันเหมือนผักกาดหินบ่ ว่าหยังเกาะ จะว่ารสชาติมันน่ะเหมือนกับผักกาดหินบ้านเฮาบ่ แม่น คือกันเลย คือกันเนาะ แซ่บ เอาไปอ่อมเนาะ ไปอ่อมไปแกงส้มก็แซ่บ แกงส้ม แกงจ้อผักกาดก็แซ่บ แกงจ้อผักกาดแล้วว่าแซ่บ แซ่บแล้วว่า แซ่บหลาย ตีพันเฮ็ดบ่เป็นไหมคะ แกงจ้อผักกาด ลองเข้าไปเบิ่งในยูทูบก่อนเนาะ ว่าเพิ่นเฮ็ดแบบใด ทางเหนือเพิ่นว่ามันแซ่บว่าซั่น เราจะลองเฮ็ดคือกันค่ะ แกงจ้อผักกาดจิ พี่ลีแล้วว่าเราไปเฮ็ดกินแล้วว่ามันแซ่บว่าซั่น แล้วติสิไปลองเฮ็ดคือจังเล่าว่า มาพี่น้อง มันมากจ้ะ เดี๋ยว ทางพี้ก็หลายพี่น้อง หลายไปหมด ข้างล่างพุ้น ถนนพุ้นแฮงหลายหลาย เลอะเหอะอยู่ เดี๋ยวไปจะไปลวกแช่ฟรีซไว้คือกันค่ะ แช่ฟรีซไว้ทำแกงอ่อม มื้อนี้เอาถุงมาใส่ มันค่อยได้หลาย เอาตะกร้ามาใส่มันได้หน่อย ราะว่าอาจจะได้มาเก็บรอบสุดท้ายแล้ว ให้ได้บุค่ะ แต่มันสิแก่แล้ว เดี๋ยวมันจะแก่ทิ้ง ดอกฟักสิงโตก็หลายหลาย แต่ดอกใหญ่ๆ เนี่ยพี่น้องเนี่ย ดอกฟักสิงโต แต่มื้อนี้บ่เก็บ แล้วสิพาพี่น้องไปเก็บนำหมู่ บ้านหมู่ เก็บม่วนขนาดพี่น้อง เราตับๆ อยู่ ดาวอยู่พวดๆ อยู่ นี่จะเสียงเก็บขี้หรีดติ๊บๆ อยู่ มันเนาะ แม่น แม่น ต้นมันบาน บ่บานแล้วมันค่อยแซ่บ ดอกมันกำลังหวานๆ เลย จะได้นั่งเก็บได้บัดนี้ เริ่มสิเฒ่าแล้ว นั่งเก็บก่อนค่ะพี่น้อง เจ็บหลังปวดแอวไปแล้วค่ะ ตอนนี้ ก้มหลาย นั่งไปเลยพี่ลี่ สบายชิวๆ เลยเฮา ฟังเสียงนกไปนำ รถแล่นไปนำ เก็บผักไปด้วย ดีคัก มาเด้อจ้าพี่น้อง ใครอยู่ไกลอยู่ไกล มาเก็บไปกินเด้อค่ะ มันหลาย เก็บเต็มถุงเขียวนี่ก็กลับแล้วค่ะ แล้วคลิปที่ลงให้เบิ่งเรื่อยๆ เด้อค่ะเด้อ เพราะว่าผักเรามันเยอะค่ะพี่น้อง เราต้องเฝ้าเก็บ แล้วคลิปเราทยอยลงมานำก้นเด้อค่ะ เดี๋ยวเราจะเก็บบ่ทันเขาเนาะค่ะเนาะ มันแก่เร็ว ผักกุงผักกูดคือกันค่ะ เดี๋ยวติลงคลิปให้เบิ่งเรื่อยๆ เลย ขนาดเราเก็บทุกมื้อ เรายังเก็บมันบ่ทันนำเขาน่ะ มันใหญ่เร็ว สองมือลาว ลาวโลด เก็บผักกับเก็บเห็ดอันใดมันพี่ลี่ พอกันว่าซั่นเนาะ เวลาเห็นเห็ดก็ตื่นเต้น แม่น แต่เห็นเห็ดจะตื่นเต้น เพราะว่าอันนั้น อันนี้มันเจอเคยเนาะ เอาหูว่ามัน อันนี้มันเหลียวเห็นเลยเนาะ แม่น อันนี้ย่างไปหาเห็นนี่ โอ้ย แต่ว่าเห็ดนะ เฮาเห็นย่างไปเลย เฮาเห็นเนาะ มันก็ตื่นเต้น ยอด แต่ฟีลคนละอย่างเนาะ แต่ฟีลคนละแบบ อันนี้กับบรรยากาศแดด ตากแดดเก็บ อันนั้นอยู่ในร่ม ทั้งหนาวสั่นแงกๆ ติ ยิ่งช่วงที่มาลงไซเพิ่นนะ เปียกกับเปียกบัดนี้ เก็บเห็ดนะ ปีกายนี่ติ ไปเก็บเห็ดดำแล้วพี่ลี่เฮา เห็ดดำก็มีให้เฮาเก็บซ้ำ ดอกน้อยๆ มีบ่เนาะ อย่าว่า อย่าว่า ภาวนาให้มันมี ต้องมีล่ะ เดี๋ยวเฮาบ่ได้กินได้ เพราะปีกายเฮาบ่ได้เก็บเนาะ ถ้าปีกายบ่มี ปีนี้ต้องหลาย แม่นเนาะ ภาวนาเนาะ โอ้ย เพราะมันต้องสลับกัน แม่นบ่ ถ้าจะว่าคือกันได้ เจอว่าปีใดอันผัก เอ้ย บ่แม่นผักอันนั้น เห็ดเผิ่ง ปีกายคั่นตะแล่นหลาย แม่นบ่ล่ะ เออ พิ่นว่าคือกัน เห็ดเผิ้งคือกัน ถ้าเกิดว่าปีใดมันหลาย ปีนั้น ปีถัดมามันสิบ่หลายว่าซั่น เดี๋ยวเบิ่งปีนี้มันสิหลายบ่ จะเก็บเห็ดเผิ้งพี่น้อง คันถ้าเล่นเก็บหลายทุกปีละหนูนี่ จะไปเจอเห็ดเผิ้งคือเพิ่นเนาะ สับหลาบอยู่เว้ย ก็สิโดดใส่ยาวๆ หนูนะ เก็บ เก็บ งามก็เก็บไปหลาย บ่ได้มาเก็บอีกแล้วนี่ หนูว่ามันมา มันก็สิเฒ่าแล้ว หนูจะว่าสิมาเก็บเอาพันธุ์มัน เก็บเอาพันธุ์มันสิพอได้อยู่ค่ะ เก็บเอาเม็ด เม็ดมันไปหว่าน อันเห็ดฟางมันต้องถางแก่กว่านี้มั้ยล่ะ แม่น ให้มันออกดอกออกหมากพุ้นล่ะ มีหว่านไว้ ยามเฮาสิกินเฮาปิดเก็บ อยู่บ้านหนู อยู่หลังสวนหนูมีอยู่สองต้นนี่แหละ เผิ้งก็มาตอม ไว้นี่ก็ล้างน้ำทำความสะอาด ต้มแช่ฟรีซ ยามสิอ่อมเฮาก็มาอ่อมพี่น้องเอ้ย ไปอ่อมใส่แกง ต้มลงนี่ก็ยุบหลายเติบได้พี่ลิ เหลือบ่ฮอดเคิ่งแม่นบ่ แม่น มันยุบเนาะ ไคแหน่บดล่ะ แดด นกฮูรถป่ะพี่น้อง นกฮูรถเนาะค่ะ แม่นล่าเก็บอยู่ข้างถนนเนาะพี่น้อง สิว่า รถใหญ่แล่นหนวกหู เก็บสนุกมือเลย สิเป็นคนที่เก็บหยังเร็วๆ ค่ะ เก็บผักเก็บหยังก็เก็บเร็วๆ เหล่าอย่างเดียว เฮ็ดหยังเฮ็ดเร็ว ถุงมือบ่ใส่ เดินหาแต่ดอกตุ่มๆ มาค่ะ ดอกตุ่มๆ เดี๋ยวจะพาพี่ลีไปเก็บ อันผักบุ้งฝรั่งต่อ ก่อนทางจะกลับบ้าน ทางนี้ก็สวย หอมหยังพี่ตุ้ย อมดอกอันนี้บ่ แม่นเนาะ บ่ มันหอมอยู่บ่ มันได้กลิ่นหอมอ่อนๆ แหม แม่น หอมเนาะ คือมันหอมดอกไม้อีหยัง ดอกอีหยังล่ะ หอมแท้ หอมหอมพี่น้อง ดอกอีหยังเนาะ ดอกฟันสิงโตบ่ หอมชื่นใจดี ได้สองถุงละตี พ่อไป เอาแล้วแต่เจ้าละวะ พอแล้วก็เมือซั่นน่ะ ไปเก็บผักบุ้ง เออ ไปเก็บผักบุ้งต่อ มันงามคักเนาะ เก็บไปก็เพลินไปเรื่อยๆ แล้วเก็บเอาตัวนี้ก่อนก็พอแล้วล่ะ พี่น้อง ไปถุงหนึ่งค่ะ ถุงนี้ก็กินได้หลายรอบอยู่ ฮะ งาม ยังบ่ทันบาน แม่น นี่ ก้อนนี่ โอ้ย เจ้าก็เก็บเร็วเถอะพี่ลี ได้ตัว ได้สองถุงแบบ ป๊าดติโท คักบ่ คัก มักเด้ ดาวผวดๆ เลย ดีแท้แม่บ่อัน บ่ใส่ถุงใหญ่ไป เออ จริงๆ น่ะ เฮาสิเอาถุงอันนี้มาใส่ เด้ ถุงเดมาถุงสั้นก็มี เอามาบ่ เอามาถุงหนึ่งอยู่ เอาไปใส่ผักบุ้งอันนั้นเด้ ผักบุ้งหอบเอา ได้สองถุงแล้ว เก็บไป บ่ได้มาดูเด้เจ้า หนูนี่ยังได้จอบมาอยู่เด้ มันบานแล้ว ตัวจอบมากก็บ่ได้ แม่นๆ มันบานแล้วเนาะ สุดท้ายเลยเด้ เจ้าของยังบ่ได้พอเต็มถุง เอาให้มันเต็มถุงก่อน สุดท้ายอีหลีแล้ว พี่บ่ได้ฟ้าวเด้ พี่หยุดแล้วติ ข้าจะโม่พี่น้องเอ้ย พี่ลีได้สองถุงบักใหญ่แล้ว อันนี้ข้าจะย่างรอเก็บ อันดอกอ่อนๆ เพิ่น ดอกบ่อ่อนกับบ่เก็บ เป็นว่าข้างหน้าสองต้นอ่อนๆ แม่น กำลังเอาะๆ เลยเนาะ นี่ค่ะ ใส่นี่ค่อยแซ่บ โอ้ย ยั่วพี่น้อง ตีกับพี่ลีกับท่านกลับบ้านแล้วค่ะ ไปเก็บผักบุ้งฝรั่งต่อนะคะ ไปแช่ฟรีซไว้ค่ะกิน ผักบุ้งฝรั่งกับสิใหญ่ที่จากเฮาแล้ว หุ่น มีการย่างซ่าไปเลย โอ้ย จังซี่ละค่ะ ม่วนม่วน เก็บไปเรื่อย ซ่าไปเรื่อย เต็มถุงไปเรื่อยติ เออ เอาเก็บเอาหลายๆ คักๆ รอบสุดท้ายแล้วเด้ อ่ะ งามเนาะพี่น้อง ทั้งสวยทั้งแซ่บ แล้วค่ะ คลิปนี้ก็ขอตัวกันนะคะ ฟังคลิปหน้าด้วยจ้า คลิปนี้ขอตัวกันค่ะ สวัสดีค่ะ ค่ะพี่น้อง นี่คือผักที่ตีเด็ดแล้วก็ลวกเนาะค่ะ ลวกถิ่มน้ำหนึ่งเนาะ ตีก็จะมาแพ็คใส่ถุงแช่ฟรีซเนาะค่ะ แล้วตีเก็บมาได้ซ้ำเลยค่ะ เนาะ ลวกแล้วมันก็ยุบไปหน่อยหนึ่งค่ะ ยุบบ่หลายเนาะ แล้วตีก็จะห่อเนาะค่ะ ใส่ถุงไว้แต่กิน ยามเฮาอยากกินเฮาเอาออกมาวางไว้แล้วมันละลายเนาะค่ะ เฮาก็เอามาเฮ็ดอาหารได้ตามปกติเนาะค่ะเนาะ นี่ค่ะ ค่ะพี่น้อง คลิปนี้ก็ขอลาไปก่อนเนาะค่ะ น้องพรคลิปหน้าค่ะ สวัสดีค่ะ